హాయ్ ఫ్రెండ్స్, జనాలు చూసారు ఎంతమంది ఉన్నారు ఇక్కడ? ఏంటి ఎంతమంది జనం ఆర్ట్స్ కాలేజ్ ఆపోజిట్లో ఏం చేస్తున్నారు అనుకుంటున్నారా? ఏంటంటే ఈరోజు అక్కడ ఎగ్స్ అండ్ చికెన్ మేళ పెట్టారు. ఇవి ఏంటంటే ఎంతమంది వచ్చినా అంతమందికి ఫ్రీ అంటే ఎగ్స్ ఇస్తున్నారు, బాయిల్ ఎగ్స్ అండ్ ఫ్రైడ్ చికెన్ కూడా ఇస్తున్నారు. ఎందుకోసం అంటే చికెన్ అండ్ ఎగ్ తినకూడదు అని చెప్తున్నారు కదా, దాని మీద అవేర్నెస్ తేవడం కోసం. అందుకని చూసి ఆర్ట్స్ కాలేజ్ ఆపోజిట్లో పెట్టారు. యాక్చువల్గా ఇది ఇప్పుడు జరుగుతుంది. నేను ఇప్పుడు తీసిన వీడియోనే, ఒక 10 నిమిషాలు అవుతుంది అంతే. కాబట్టి ఒకవేళ ఎవరైనా వెళ్ళాలంటే వెళ్ళచ్చు. థ్యాంక్ యూ. చికెన్ అంటే ఇష్టం ఉన్న వాళ్ళు కామెంట్ చేయండి.